존경하는 애국 시민 여러분, 반갑습니다. 이 혹한에도 불구하고 이렇게 많이 모여주셔서 대단히 감사합니다. 여러분 안녕하시냐고 묻고 싶은데 물으면 여러분이 그렇게 대답할 수가 없지요. 제가 반갑다고 한 거는 맞죠? 왜 이 나라 이렇게 안녕하지 못한 나라가 됐습니까? 정말 잘못 뽑았죠? 정말 대한민국 정말 백척간도에 서서 위태롭기 짝이 없게 되었습니다. 문재인 정권의 폭도, 폭주, 폭정이 지금 크게 달하고 있습니다. 우리 자유민주주의가 흔들리고 있고 대한민국이 무너지고 있습니다. 여러분, 어떻게 세운 나라인데 이거 그대로 놓아둘 수가 있습니까? 바로 잡아야 되겠죠? 지금 이 정부 대한민국 무너뜨리는 실상을 한번 바라보십시오. 헌정 질서가 무너지고 있습니다. 민주주의가 무너지고 있습니다. 하루 며칠 전에 예산 통과한 거 보셨죠? 지 멋대로 법도 어기고 국회법도 망가뜨리고 문화무게가 지 멋대로 하는 거 다 보셨죠? 국민의 혈세를 이렇게 지 마음대로 써도 되는 겁니까? 이게 자유민주국가입니까? 여러분 생생히 보셨죠? 도저히 참을 수가 없어서 우리 당원들과 함께 이제 무기한 농성에 들어가자 했습니다. 여러분도 함께 해주셔야 되겠죠? 반드시 끝장을 내겠습니다. 대한민국 지켜내겠습니다. 여러분 힘을 보태어 주십시오. 이 자들의 눈에는 무너지는 경제도 보이지 않고 도탄에 빠진 우리 국민들의 피와 땀과 눈물도 보이지를 않는 것 같습니다. 이게 국민의 정부입니까? 민주정부 아니죠? 반드시 우리가 막아내야 합니다. 여러분, 저는 평생 싸움이라고는 안 해본 사람이에요. 이 정부 들어와서는 안 싸울 수가 없어서 제가 정치하게 됐고 당에 들어왔습니다. 이거 정말 안타까운 현실 아닙니까? 나라를 막아내기 위해서 할 수 없이 싸우고 있습니다. 얼마 전에는 목숨을 걸고 제가 단식을 했습니다. 그래도 크게 바뀌지 않아서 우리 예산 그날 지가는 걸 보고 이제 우리 당원들과 함께 우리 무기한, 정말 무기한 이겨낼 때까지 우리 농성하자. 그래서 지금 국회 본회의장을 우리가 가로막고 농성을 하고 있습니다. 정말 안타깝기 짝이 없습니다. 나라 살리기 위해서 애쓰고 나라 세우기 위해서 노력해야 될 바로 그런 시간에 이런 쓸데없는 일에 저와 우리 한국당이 나서게 만든 거 누굽니까? 예산 얘기를 하다 보니까 말을 안 할 수가 없습니다. 이 예산 512조인데 날치기 했습니다. 날치기 예산 맞죠? 우리 국민들의 주머니를 털어서 낸 세금 도둑질했습니다. 밤에 도둑질했죠? 이게 민주정부입니까?
그런데 우리 당의 김재원 의원이 예결위원장이었어요. 예결위원장이 예산의 내용을 모른답니다. 이게 정상입니까? 의원도 모르고 심지어 예결위원장도 모르는 그런 예산 날치기, 이거 우리 용인할 수 있습니까? 깜깜이 예산 우리가 받아들일 수가 있습니까? 그래서 나중에 펴왔어요. 예산 어디 있었나? 어디에 배정했나 봤더니 내년 총선 대비한 선거 예산이었어요. 여러분, 국민의 돈 이렇게 써도 되는 겁니까? 여기 야합했던 그 정당들 다 나눠서 분배해서 예산 책정했어요. 여러분, 이거 도대체 이런 광명대천에 있을 수 있는 일입니까? 지 멋대로 쓴 그 예산 우리가 심판해야 되겠습니다. 여러분, 심판할 일이 너무 많아요. 지금 우리는 2대 악법 막기 위해서 모였습니다. 3대 국정농단 막기 위해서 여기 모였죠. 3대 국정농단이 뭡니까? 선거농단, 감찰농단, 금융농단, 3대 국정농단에 대해서 여러분 아십니까? 오늘 쭉 설명 들으셨죠? 이게 민주국가에서 도대체 있을 수 있는 일입니까? 도대체 일어나서 될 일입니까? 그런데 이 농단이, 3대 농단이 누구에 의해서 저질러졌느냐? 지금 확인되고 있는 것은 친문 세력들에 의해서 저질러지고 있어요. 청와대에서 친문 세력들에 의해서 저질러지고 있습니다. 하나하나 지금 확인되고 있죠. 검찰이 하나하나 밝히고 있습니다. 또 우리 자유한국당도 지금 특별히 진상규명위원회를 만들어서 하나하나 밝혀가고 있어요. 드러나고 있는데 친문 핵심 세력들이 청와대에 모여서 퍼주고 막아주고 나눠주고 이러고 있었습니다. 그 배후에 누가 있겠습니까? 청와대에 있는 친문 핵심 세력들이 윤건영 하나가 아니고 백원우 하나가 아니고 조국뿐 아니고 김경수뿐 아니고 집단으로 했는데 그 배우가 누구겠습니까? 이거 우리가 진상조사를 시작했습니다. 우리 자유한국당의 최정예 의원들, 최정예 전문가들 함께 모여서 이제 진상규명 본부를 만들었습니다. 이 정부의 국정농단 하나하나 밝혀내서 국민 여러분들께 폭로하겠습니다. 이게 다 드러나면 이 문재인 정권 무너질 수밖에 없어요. 나라 망친 그 책임 질 수밖에 없습니다. 우리가 그렇게 만들어 가겠습니다. 여러분도 아시는 거 저희들에게 제보해 주시기 바랍니다. 제보센터 우리 한국당의 홈페이지에 있습니다. 여러분 듣는 대로 제보해 주십시오. 우리가 모아서 반드시 이 정부의 폭정 낱낱이 밝혀내겠습니다. 여러분, 저는 그래서 문재인 대통령에게 요구합니다. 이 국정원 게이트 그 세세한 내용을 압니까? 모릅니까? 대답하기를 요구합니다. 여러분 한번 외쳐보십시오. 답하라! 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 제가 이름을
말하기 어려우니까 답하라 그러면 여러분이 앞에 주어를 넣고 답하라 3번 해주시기 바랍니다. 답하라! 답하라! 도대체 제가 아까 얘기한 그 청와대 또는 친문 세력 하나하나가 도대체 뭘 한 것인지 이 정권이 밝혀야 됩니다. 스스로 규명해야 됩니다. 대통령이 어디까지 알았는지 국민에게 보고할 의무가 있습니다. 반드시 진상을 얘기하고 밝히고 사과해야 하지 않겠습니까? 정말 우리가 이 끝까지 8번 생활할 때까지 투쟁해 나갑시다, 여러분. 속고대죄하고 머리 숙여 사죄하도 못마땅할 판에 지금 양대 악법을 통과시키겠다고 하고 있어요. 여러분, 이 양대 악법, 독재의 완성을 위한 양대 악법입니다. 아까 우리 심재철 원내대표가 쭉 설명드렸기 때문에 다 아시죠? 이 공수처법은 공직비리수사처가 아니고 제가 볼 때는 청와대 비리수사처로 바꿔야 됩니다. 문재인 비리수사처로 바꿔야 됩니다. 수사할 걸 수사해야죠. 지금 검찰이 수사 잘하고 있지 않습니까? 그거는 검찰에게 맡겨놓고 청와대 비리수사처 특검으로 만들든 특별위원회로 만들 것은 공수처가 아니라 청와대 비리수사처 아닙니까, 여러분? 말하자면 공수처는 친문 개수사포예요. 이런 거 이 현대 문명 시대에 이거 허용해서 안 되겠죠. 그래서 우리가 결사 투쟁을 하고 있는데 아직 아까 우리 심재철 원내대표 말에 의하면 자유한국당만으로는 안 된다는 거죠. 제가 여러 번 말씀드렸죠. 우리는 죽기를 각오할 겁니다. 그런데 세력이 안 될 수 있지 않습니까? 저희는 죽기를 각오할 텐데 여러분 어떻게 하시겠습니까? 도와주시겠습니까? 함께해 주시겠습니까? 이 공수처법이라 선거법 그 목표는 다 뭐냐면 좌파 독재를 완성하겠다는 것이에요. 지금 보십시오. 행정부 이 문재인 정권에게 장악됐죠. 본인이 대통령이니까. 사법부 문재인 정권에게 장악됐죠. 대법원장, 대법관, 판결하는 주요 판사들 다 이 정부에 좌지우지되고 있죠. 법원이 정부에 좌지우지되는 거 이게 제대로 된 법원입니까? 다 장악됐죠. 지금 조금 남아있는 거 입법부입니다. 국회입니다. 우리 자유한국당 하나 남아있어요. 102명의 의원과 우리 위원장들과 그리고 당원들이 무너져가는 이 자유대한민국 지키기 위해서 불철주야 노력하고 애쓰고 있습니다. 우리 힘으로 안 되겠어요. 같이 힘을 합해 주셔야 반드시 무너지는 대한민국 지킬 수 있겠는데 여러분 함께 해 주시겠습니까? 이 입법부, 사법부, 또 행정부 다 무너지면 이게 바로 뭐가 무너지는 거냐? 정말 민주주의의 핵심 삼권 분립이 무너지는 것이죠. 그러면 민주가 끝나는 거예요. 자유민주가 끝나고 이제는
독재가 오는 것입니다. 그것도 좌파 독재가 오면 우리가 제대로 살겠습니까? 우리 애들, 아들, 딸들 그런 정부에 물려줄 수가 있습니까? 그러니까 제가 죽기를 각오하고 싸울 수밖에 없다. 이해가 되시죠? 우리 반드시 이 정부의 폭정을 우리 세대에 막아내야 됩니다, 여러분. 이 정부 나라 망가뜨리고 그리고 공수처법 만들어서 지 마음대로 독재하려고 하고 있고 또 패스트트랙에 올린 공수처법, 선거법 통해서 혼자 저 마음대로 하는 그런 독재, 좌파 독재 그거 만들려고 하는데 거기에 덧붙여서 여러분 일 잘하고 유능하고 국민들하고 소통을 잘하는 그런 정도 같으면 좀 뭐 크게 세게 일을 해도 괜찮아요. 그런데 이 정부 여러분 유능합니까? 무능하죠. 경제가 다 무너지고 있죠. 인생 도탄에 빠지고 있죠. 우리 안보 무너지고 있죠. 외교는 제대로 합니까? 제대로 하는 게 하나도 없어요. 우리와 우리의 미래와 우리의 번영, 우리의 정의와 우리의 공정, 이거 어디서 우리가 찾을 수 있습니까? 이 정부 기대할 수 있습니까? 없죠. 반드시 우리가 막아내야 됩니다. 그런데 제가 믿는 게 있어요. 우리 자유 시민을 믿습니다. 국민 여러분들을 믿습니다. 우리 국민들은 자유만 주어지면 뭐든지 할 수 있습니다. 자유 대한민국입니다. 여러분은 자유민주국가의 주인입니다. 여러분들에게 모든 것을 돌려드리면 여러분 모든 거 다 할 수 있지 않겠습니까? 저희가 돕겠습니다. 함께 하겠습니다. 대한민국을 사랑하는 애국 시민 여러분, 저희 자유한국당 아직도 많이 부족합니다. 그렇지만 중요한 것은 저희가 저희의 부족을 알고 있다는 것입니다. 그리고 우리 당 한 사람 한 사람이 어려운 여건 속에서도 최선을 다하면서 변화를 위한, 쇄신을 위한, 혁신을 위한 노력을 지금 해가고 있습니다. 그런데 아직 부족합니다. 그래서 제가 계속 우리 의원님들께 또 당원들께 우리 바뀌어야 된다 그렇게 얘기하고 있는데 아직 부족하지만 여러분 그래도 박수 쳐주시고 응원해 주시면 우리 힘차게 개혁해서 대한민국 살리는 그게 나아갈 텐데 여러분 힘을 보태 주십시오. 함께 해 주십시오. 우리 힘으로 부족한 거 여러분 믿고 여러분과 함께 해나갈 텐데 힘을 보태어 주시겠습니까? 우리의 싸울 상대는 누굽니까? 자유한국당이 앞장서겠습니다. 제가 앞장서겠습니다. 여러분 함께 해주시겠죠? 반드시 막아내야 됩니다. 반드시 이 나라 자유 대한민국 우리가 꿈꾸던 그런 나라 만들어 내겠습니다. 여러분 함께 합시다. 함께 싸워 이깁시다. 승리합시다. 우리 자유시민들 할 수 있습니다. 여러분 감사합니다. 이제 우리 청와대로 가겠습니다.